မင်္ဂလာပါရှင်။စာရေးဆရာမကြီးခင်းနှင်းရေးသားထားတဲ့ကြာတော့နိုင်ရွာတော်မို့ဆိုတဲ့စာအုပ်ထဲမှာပေးဆက်ရခြင်းဆိုတဲ့ဝတ္ထုတို့ကိုဖတ်ပြပေးသွားမှာဖြစ်ပါတယ်။ပေးဆက်ရခြင်းယနေ့ဆရာဝန်နဲ့တွေ့ဆုံရခြင်းမှာကျမအတွေ့စဉ်းစားစရာပြဿနာတရက်တိုး၍လာခဲ့လေသည်။ယခုတခါသွားရောက်တွေ့ဆုံရခြင်းသည်ကျမခံစားရသောယောဂါကိုသွားရောက်ပြတာချင်းမဟုတ်ပေ။တခြားကိစ္စတစ်ခုနှင့်သွားချင်းဖြစ်၏။လောကေသောလာကကျမတငယ်ချင်းမမြမီထံသို့ကျမသွားရောက်လဲပတ်ခဲ့၏။မမြမီနှင့်ကျမသည်ငယ်တငယ်ချင်းဖြစ်ကြတော်လဲဘာမှတူညီကြတော်သူနှစ်ယောက်မဟုတ်ဟုဆိုရပေမည်။သူသည်မိမနှင့်တူသောသူတယောက်ပါပေသည်။ငငယ်ရွယ်ရွယ်စတင်ကြစဉ်ကတဲ့တန်းသို့ရောက်လာလျင်ကနန်အခရာတင်ချာဂျောမက်ထရီများကိုတရားကတွက်နိုင်သလောက်တွက်ရန်အပုတ်တရားနှစ်ရာပေးထား၏တပတ်တစ်ခါတွင်ကျောင်းသားများမိမြတွက်ချက်ပြီးသည်ကိုတစ်စီတိုင်းမမြမီတို့သည်တရားကျင့်နှံ့မှုကိုအစဉ်ရရှိ၏မမြမီတို့အပုတ်တရားလောက်တွက်ချက်ပြီးချိန်တွင်ကျမနှင့်အဖော်တယောက်မှအပုတ်20မှမကျော်သေး၍အပြိုပွားမဝဲတဝင်းတရောက်ထားစာအရွယ်ကြီးမှပင်ခုံပွားမတက်ရက်ခဲပေါင်းများခဲ့ရလေသည်ထိုကနေအတွက်ဒီကိုကြည့်ယုံနှင့်မမြမီသည်ဝရိယတွင်သေးနှုတ်သူမိမတရားမဟုတ်သည်ကိုအကဲခံနိုင်ပေပြီသူနှင့်ကျမသည်ကနေတွက်ထားလေးကအစဝရိယချင်းမတူကြတော့လင်အတူနေခဲ့ကြသည်မှာအိမ်နောင်ကြမှပင်ခွဲကြရသည်အိမ်နောင်မကြခင်ကလည်းကျမဟင်းတစ်ခွက်ချက်တိုင်းသူသည်ရေပန်ကလေးပုတ်ခါပုတ်ခါနေမိယူရဲ့မင်းဒီလိုလုပ်ပုံနဲ့ဘယ်တော့ချမ်းသာမလဲဟုဆိုတတ်သည်သူသည်မကုံတဲ့သောနေရာတွင်စီတစ်ဆက်ကိုအပူမကုံစရာစီပြန်တွင်စီပနဲ့ကြက်သားလောက်ကိုထည့်၍ချင်းရင်ဟင်းတွင်ဘလောက်သားထည့်တဲ့ကြောင်းကိုသူခဏခဏပင်ကျမကိုသင်ပြပါသည်ကျမကတော့ကျမထုံးစံအတိုင်းဖယားတကြမလို့စီပနဲ့ကြက်သားငရုတ်သီးကြက်သွန်ဘနတာဘနအိုးဆိုပြီးစဉ်းစားရတဲ့ဘဝများဘယ်တော့မှမရောက်ရပါစေနဲ့ဟုကြက်၍ဆုတောင်းမိ၏သူသည်လမ်းမှန်ကမ်းမှန်မိမတို့တက်အပ်သောပညာကိုတတ်သူမို့သူကျမအားသင်ကြားပြောဆိုခြင်းတွင်ကျမငြိမ့်သက်စွာနားထောင်ပါ၏တလကုံသွားလျင်သူ၏စရင်းစာအုပ်တွင်ဝင်းငွေထွက်ငွေနှင့်စုငွေများအတိအကျတေတီတတရှိ၏အပိုကုံကြငွေများသူ့စည်ရင်းစာအောက်တွင်မရှိပေမိခင်ယူတုံးကျင်တာဘလို့တုံးတုံးမင်းအတုံးစည်ရင်းကိုအတိအကျထားဆဲမှာကွယ်ဟုခဏခဏပြောပါသည်ဘာဖြစ်လို့လဲဆိုရင်လင်းရတာကိုကစည်ရင်းနဲ့အင်းနဲ့ချက်ချက်ချက်ချလောက်ပြနိုင်တော့နေရအပြစ်တင်စရာမရှိဘူးကို့အိမ်နာကိုလည်းနိုင်နိုင်နေနေအုပ်ချုပ်နိုင်တာပေါ့သူနီလန်သည်မှန်ကန်ပါသည်သူစကားကိုကျမနားတော့ထောင်ပါသည်သို့တော့ကျမသည်နှစ်နဲ့နှစ်ပေါင်းလေးဟူသောအလုပ်ကိုလုပ်ရန်ပြင်းကိုပြင်းသည်ပင်ကိုကလည်းဝါဒနာမပါလှအပြိုဘဝနာကရလျင်အမေသို့မဟုတ်အမကိုအလန့်၏ပြီးမှသူတို့စီကမောဘူတောင်းတောင်းသည်မမြမီကစည်ရင်အင်းအတိအကျထားဖို့ဆုံးမှပြန်တော့လေကျမကလည်းကျမထုံးစံအတိုင်းကြိတ်မိတ်ဆူတောင်းမိပြန်သည်ဖယားတကြမလို့သင်းရင်တွေအင်းတွေနဲ့တုံးနဲ့နှစ်ပေါင်းငားရတဲ့ဆိုပြီးကနဲထိုင်တွက်တဲ့လူနဲ့များဘရော့မှမရပါစေနဲ့အလောက်ကိုဝတ္တရားအတိုင်းသတ်မှတ်ထားတော့အချိန်အတွင်းဘလို့ပင်လောက်ရလောက်ရကြံ့တော့ကျမဤကိုပါအချိန်အတွင်းမှမူကျမဖတ်လို့တော့စာအုပ်ကိုကြိုက်တယ်လို့ဖတ်ခြင်းသည်ကျမလိလာလို့သောဘာသာရက်ကိုကန်းကုံရန်ကုံလိလာခြင်းသည်ကျမတွေးခေါ်ခြင်းသောအတွေးခေါ်ကိုမိုးကိုပင်ပေါက်ပေါက်ထိုင်တွေးနေခြင်းသည်ပင်ကိုမွေးပါအကျင့်များဖြစ်၍မမြမီစိုးစုံမှတော်လဲကျမအကျင့်ကိုမဖျောက်ခြင်းပင်တင်းရင်တွင်အင်းတွင်နှင့်ကနန်းပေါက်နေရမည်အချိန်ကိုကျမစိတ်ထဲကအချိန်ကုန်သည်ဟုထင်သည်သို့တော်တစ်ခါတရံတော့မမြမီပြောသလိုရသောယောက်ျားကသင်းကైခနန်းကైလူများဖြစ်နေလျင်တော့ဒုက္ခပါပဲဟူ၍တော့
So ye me da be di. Tomorrow a purunga, nine lo kemasadi. Broma menu ma, tay dan don pi. Menu broma go, sure be we. Gordon ye, mammy a me di. Belopina mo golini, a ye jeje denga lai. Gora mi bu dai chay dwi. Yo yu a li lene, daga daga dai ni bongo. Tama yaku dai. Yes, he did, dwee, nye yam le de di. Broma enchigo, do wit chay dwee, do daga pipu ne. Broma biapia baba lima, dwee yu yu, la ne bidi. Mamia me di, ganago le nide. Mibo dwee ne a cho jadi. Do go a lago le, de di da da, say yen taturi. Toja mamia me di, maima ne do do maima bida di, maima de yahoo, jama solo jay pipadi. Mimi Massong can come on. The me cagway. Mamia me chip yara, mamibu. Mamia me go. Nene paparo, a do coat in eh, ho. So da party. Ain't do it to me, Jemia. Ain't form yamatanai, though, now by dwee. Jamadi, to me, Jem, a wish yo. I don't do. Let them ya, madam ya, John no party. Dodo. See ye guy, ain't guy. A day say yamaguro. A long go, bien y laddy. Donne. Mimi le song dwadi. Mamia mini jamale, a nao jaga, kwe kwa dwa jayadi. Mamia migo, da ka ma, dwa ya dwiso midi. Tu tarin koda, a we ma na tao ni ya e. Tu balo lemyo ni jadi gule, jama masa sumi. Tu a nao bego, tu ha tu juega, juji pi. Mamia mi dwine, dwe dwa so yinzia, po yuin jamia shi tu maho. Do the, I now the sugo, oozy nido, a ye a twee shitty, may mat the yaw barbidi. Do go yashito yaw jar delay, a long gang gang baby. Jamada, payari the jarwine, so down ye, a now jar dwaya e. Jacodile, payari the jarry, so down the yaw of ye. A bejang sodo, jamadwe call lodo, the bordaya a usam yago, jamay yaw jaga. A day, Ramon Migo Laga. Jama sa omyago payin. Say wins are no yui. Do go me doa doka. Jao ja say so mago laga. Jama jao doa ja bendy. Jama go ya doa yao jama. Gak he sha di hu. So ya bemi. Say ye ema guy. Only quane cheto tamingo. Sa yaga. A la aba machito may ma diago. Ya doa yao ja di. A be ma gang gang di hu. So ya ba mini. Toja be, jama di yaku da, payada ja da liya jin pi be di. Jama yao ja di, dene dwe jama a, yakwa dwa siyo no, du kam ya, wajju sha be bi hu, jama se pi ya mi, a pi be di. No ga do tong ni lao ga, mamia mi ni dwe se dwe mu. Miko mi ya da, a ja lai ta hu su yi. Ku sa mi wale a mi, sao dwe ga le trela lai do, mi sa o dwe go le. Luruga jajare. Namaro. Kaliruda dene de ya muini yalo. Sami bole mapi naibu. Duga. Jama boa gobe. Aja de ya biobai. E boli. Denge tiye. Gomaro. Mendolo. Dene de ya kalima muini dole. Dene sa auto o muitoni yara bohu. Dugo bien biola ya badi. Jama duro e doya lepa dai. Gango danse. Sabe jayo. Kata, asa shito ba emi bita di, pusu kuyu, tu tami limya, jama ana, wang wang le jau la jai. Jiji yu labi mami ye hu, mi bo duen shito, tru amigo lanko jai. Tu ka jaro le, ngaha, kaledi ya gura, apie shi a, may ma bibi, mui bia nai du maho ba la hu, gobo wa go wane da di. Tu ne dwe di ikha, wane lai. Wai ta lai ni na ke di ma, mamia mi dwe, kali se yao ya bebi. Jama le, long chi sa o miya, se o na jie bi bebi. Mamia mi di, nao so kali ma da ba, jia go ya mui se dwe, a lo lo ni do pi yi. Go wen chi de lue lue ne bi, tu a lo lo lai, kwe yu lai, mui lai lo la di ma. Nao so, se yao miya kali ja ma bi, e dwe kali ji me du ma shi yu. Alo twala jie pya bè di. Jia gong dwe, kalé go ya ay nao ma, a pè yo a mi yo, alo lo ma,
ลูกเสียงมีมีก็จะมาด้วยมีไปดีแม่ยามีเนี่ยมาด้วยตีมาเนี่ยเราชิดตัวเบบีแต่เนี่ยกามูไม่สวยแต่ยังเนี่ยก็สกาบออกมาด้วยยังมาแม่ยามีก็จะมาก็ด้วยลูกจ้าเดี๋ยวตีหูจะมาตีอย่างอีจะมาตีเนี่ยอะคุณตลอดเอ็งพี่ตัวมาถอยตีมาจ้าเบบีแต่ล่าสัตว์ล่าสัตว์เสียวเจนตาเมื่อวันเสียตัวเช้าเขยนี่กามูแม่ยามีแทนตัว จะเมตเตตัวยาวด้วยสองอย่างนี่นั่นแหละทำให้เขยอยู่เองกูจะยาวชิดเดียวเลยลุงยาที่ยาวที่เยล่ะตัวก็ด้วยด้วยจริงที่จูอพยพเดินไล่ไปดีแต่ไม่ใช่บ้านเนี่ยฮะที่เราชาบ้านเลยกูจริงกูก็เอ็งเล่นมาเลยแต่กูที่เอาเทนี่ยาลาเปียวเลยกูย้อนกันเนี่ยกูเส้นยิ่งลุงเอ๊ะไม่เส้นยิ่งเดินสูงลุงกูว่าแทบจะยาวไหมไม่เอาปุ่นเนี่ยไม่สูบไม่กูมาเลย กูไปเล่าด่ากันไอ้ยี่จีนี่ลูกป้าจะมาดีตัวสก้ากูนำเลยบ้าไปตัวดีตัวไปกูเล่นยูทูบยาบ้าเอ๊ะอะไรป้าเพี้ยนเลยด่าป้าสุดสุดเดียวบอกจะมาใส่เทดเวมูป้ามามาทูจ่าตลบยอไลเอ๊ะข้าไรต้นเนี่ยเดียวมวยนี่จ้าจะคุณโน่เนี่ยต้องการเลิกงานนี้มากูเวชี้เจนตีตาทูเซนตีสุดเลยทูเซียเป็นอ๋อมีอยู่เย่ กูมาเปียบยาเชนบุตูดีเปียยี่เนี่ยยี่เลนไลกูมาเปียลบเปียยาละกูอารมณ์มันเล่าไหนด่ากันเล่นในชีวิตสบายรู้ตัวอภัยอารมณ์เปียตาต้องในชีวิตเลยแจงกองมาอารมณ์ในชีวิตเราจะจานี่ยังกูรู้เพี้ยเดสุดาไม่ตีมาบ่จะมาแต่เพียงชาไม่แจงกองด้วยอภัยอารมณ์อารมณ์ในชีวิตเขาเลี้ยงเสียงนี้ ในยึดทายมาลอยตีกูจะมาตีบ่ายตัวตัวแม่ยามีโลเสียงกายเองกายไม่มาแต่อยากด้วยเสียงเชียงโสตีมาไม่ใช่นายหูจะมาตรวจทาตัวจ้าแอนอ้อในเชียงพี่ตัวอภิโกป้ามามาเล่าพูดละเอร่าจ้าบอกกูว่าเสียงกระเทงจีพลูเป็นกางกางสี่เดียร์ยีกาสี่มาแล้วที่กระเทงจีอ่ะป้าเล่าอย่างไรตัวสักเล่าไหนกางไหลตีพี่จี แม่ยามีเสียงเจเน่ปัตตาวีไปโยกับป้ามาไม่ใช่ตีกูจะมาโยจีบ่ายเอเบจังสุดโตแม่ยามีตีไอเย่เปียชวีโลไม่มาแต่อยากเป็นดีคลีรุยอพยาเลยน้องว่าวันมันไม่ใช่บุคุซาโบโรคลีจังลากาโรกะเบ็ดเฉยท่าแล้วเราจะแค่นี้ละกะที่คลีมวยบุก็ไปเล่าไปยามเลยจะเอาเงินกูตัวเปียไปบ่ายที่คลีโอมวยพ่อปีมาก็มวยเชี่ยไปเมลุ อะคุกูอ่านในโลกทัวร์เลยเสียบุหรี่บารุเลยนั่งมาเชี่ยไปเมื่อจ้าไม่ตัวบ้างับภาษาเนี่ยงับย่อยมาอ่านหนาลุจะมาดีก็เป็นยังไงหน้าทางในอีตัวยามีเสียวเหมือนกันเลยจะมามีบารุอากูจิโนโตเสียวเหมือนยาด้วยแต่ยาอปาวเหมือนพี่ตีตาพ่อเสียวเหมือนเดียวพี่ตีแม่ยามีปัตมาเจ้าคลีกันเลยก็จะมากัดทัวร์เสียวเนี่ยไม่เสียไปแค่เจ้าพี่ แจ้งกองด้วยสายวิทย์เทนาพิยามาแจ้งสิลาโตคาอากูโบเจนาเดตโตเซียวเมียเนเซเซนทาโบกาเลอเยจิเบดีที่คนนี้ชี้สารว่าเซียวเวงกับเบียวเลยอัตเตมเวงเกียนทบยันไรพูดีโลเล่าพูดเลยงามเล่าเฉยบุจะมาดีตู้กูสู้สายจีนีมีกูกูควเสกูตาเปียพูดเลยงาเจ้าเดทัวร์เซงกา จะคู่แก่ตัวสุยาดีเสียเป็นยานิยาคลีตาตัวอารมณ์ยาโกอุบเรนเนเตียนเจเจมาตามยาตีบีเจเจมาโตแม่ยามีดีชิจูไทยตัวไม่มาบารีทำไมยังเป็นยายาสิโรตัววันเวทเรียดเดลาโตคลีโกรูพี่อาไม่มีหูโตใส่แต่สีตัวพี่ทัวใส่แต่กะมีเกมยาดานิมีเกมเดียวอีแต่ดีกว่าพี่จะมาดี อดุยจะมาปีปีตุ้มยันนาโกจิกาดุยเนมิดีตุ้เทียวเองงาเชียเบ็ดเทียะเทียะอารมณ์เราลาเกเรไม่มาบ้าเมติเกเรอะไรอะคุคณิสยามมวยเกียร์เด็ดเทียวคณิรุจิเมลูกาเลไม่ใช่เด็ดพี่ด้วยจ้างาอารมณ์เราไหนบุอารมณ์เรามาเราไหนโยที่พี่ยาวยาโยตุกับโยยเนี่ยยิ่งจะลาพี่ดีแต่เนี่ย ตัวเนี่ยงาอจีเจียพี่ยาเลยตัวเปียวเลยคลีรุยปัญญาเต็มไปหมด
อโซยาเจ้าหนุ่ยสิเองเจ้าท้าจริงจ้าตัวลูกนี่มาเก้าหนุ่ยเสียงหนุ่ยสิเองตัวโป้ลูกเปลี่ยนเลยงาพี่ก้าเปลี่ยนมาแล้วเสียเองเอรินี่ก้าคลิมยาลูกเสียงตัวโบราณภาษาเก่าก็ไม่ใช่หูตีละเชื่อไหมเสียงคลิแทบโป้ลูกเปลี่ยนเลยเด้ตัวบาลูกจะช้าเอาดูคู่กับมันเสียจริงอะไรเอาลูกเสียงมียาลูกละเอาลูกเล่าเชียนละอ่ะแล้วก็เอาเสียงนี่ลูกละจะมาดี จะมาตีโดตัวไม่กงโกไม่นายอีโอ้มาตีบุมาตีบุงาตัวกูป้ามันไม่เจนอ่ะบุงาตัวบัวแล้วก็กูใส่กงโกมากงโกกูไปอยู่กันเนี่ยพี่ลาเรคลีกูรอทำไมว่าเอาจุยบุปีนยาปีบุที่พี่มาด่าไว้ไม่อยู่ประตูว่าชูมาเลยจะมาตีงานอยู่ด้วยนี่มีจะมาอยู่สาวกูเตรียมยาเลยกังบามีโลจะมาอยู่สาตี แม่ยามีเซนีกันยีบามีโลจะมาการอตู่ตัวเต็นเลยยามีเทนวีอาจารย์ยาเปจิเบดีตัวตัวตู่อัดเวใส่สูสีอาเพียงเนมีละลูดีมาเพราะว่าอาจูเปแกจิมาดูจ้าแต่โชมาคลีโลจิวีโลกระเดนิโยนายโยยังเบยโยมันเนียนิมิโยสองเล่าตัวเลยคลีเมียแต่โชจารอเลยจายาดเชมาซายาดเชมาเป คลิมยากาเจ้าตาเป่าตะลูอภิญญาอภิญญาเป่าลาจาดีใจจอมชินเนี่ยมันยามีกดขูบยอบยามเลยกูหาสารวิเชียบีเพราะว่ามาลุเรจงยาเลยเท้าเขาอาเตโมกูอยากสลายด้วยมาแต่ดีตัวเป๋เป๋เมแล้วเราเสพเพราะว่าเท้าเขากูหาเฮียสายเจมมาใจไหนไหมอุบมาเมื่อเราคลิปเดียวจีเนี่ยเท้าขาสุดะกูมาจงแก่ตีบุกูจงแก่ยาละกะ มีโอภาโออายุยังไม่ยาวตีเลยยังมาตาเจนุ่ยเท้าขาโบตาโจแข็งละแค่ยาละละกูไม่อยากตัดติโกโยช่วยโกโยชิจูบารีแต่เป็นแม่อะคู่พี่กะคนนี้กะมันนายยังกะมียาละเลยมียาละละมาอะคู่สามีเวพี่กะนี่นี่เป็นแม่เจ้าละกะมาเป็นไหนอะจีมากะสามีเวมาพี่ยาบุเป็นเสียเลยงะมันไม่ใช่บุอะสุยาเจ้าไม่กะเลย อโลเจ้ากันลายเนี่ยไม่แข็งพูดเลยเข้าไปเลยแต่รู้อโลกูตีไปเลยดีดอแต่คู่เส้นสายจีบาละโอ้ใจแข็งเจนโลอจอบเช็ดดาโรไม่มาหรืออจีเปียบีคันนี้เช็ดดาโรกูเลยมาเท่าแข็งกูวัตถุดูเรียมาเลยเชี่ยวชาเกเลยแต่เป็นแม่ไม่ยอมดอกูเส้นสายมีเลยไปรู้เลยตู้เพียอโลเราเฉยเฉยไม่ใช่ดอกบุเมื่อเวลาเลยไม่ใช่ ที่คณิตเสียยาอภิญ์น่าดูหลายมาแค่บุลาดีดอที่คณิตยาไม่เป็นป้าตายเนี่ยก็ใส่กูแท่งเต็งในใจมากล้าบุลาป้าเปียวเลยป้าเล่าอย่างไหมตัวกะอัฐุเอเซยังล้มอยู่เมียเซียอยู่เนี่ยมีโคตรเลยอาพิมมาสติยาปกุได้แท้ได้แท้บีแท่งเต็งตัวเองเฮ้มาเพี้ยนนะไม่เคยอยู่นี่จู้ตะละ แกแค่แกบีจะมาเลยแต่ตำยาแต่ตำยาด้วยขอยาตำยาอาจารย์ยาเปจิบดีจะคู่รอตัวกาเป็นจะมาโกยูตลาหูสวยจะมาอัดด้วยขอกาเป็นอายุอัดด้วยเพียงเลยตละจะมาดีไม่ได้ยามาเจ้ากากูเปียนากระเดกาเจ้าเวียนยากาคลิมวยนายอาเอ้อไม่ใช่วีอันนี้แทนเสียงเชียงยามีหูสุดท้ายพอจะเป็นคณะอะไรแทนเนี่ย ตีหน้าสาวทายาเองตีหน้าตีตาเลยเองใจกูยังเอาทายนายดีกันตีหน้าตาไม่ใช่เลยเองจะมาเลยปุโรหิตตาเปโมจะมาใส่ตีป้าป้าทำไมมาก้าวมูไหนตาเชื่อไหมตีมวยเลยอ่ะเป็นมิจะมาโกรธกับเป็นเลยเองแม่ยังมีละแต่ตีไม่ใช่ตีเอพ่อจังเลยตาจะมาตีเพราะว่าด้วยไม่มาแต่มาตาเจ้ายามีเท้าขาโกมาส่งสายเอาเจ้าอยู่ในตัว ไม่มาแต่อยากไปเวลากูโกโก้เลยแต่ไทยเนี่ยมีความยาไม่เนี่ยมีเอเลยที่ตัวพี่เชื่อมาพี่ไหนมาบ้าแล้วพี่ไหนบุษย์เนี่ยที่คลีดูอัดด้วยอัลลอฮ์เราอยากมาไปแต่ปีไปยกเสียงเนี่ยแต่งพี่ด้วยมาคลีดูมวยปีคลีดแห่งจังโปปีนยาเต็งจริงมาอโซยาจังเลยโปปีคลีดูอโซยาเลยอะไรเดือดโซบาร์โอแต่เป็นแม่มีบ้านหน้าบาร์โอโซยาเอาเปียอัลลอฮ์เราไปยาราไปแกเหรอไม่อยากนี่อยู่แน่นี่ถ้าจะมาเอา
คุณลูซี่เจ้าเวนซี่ตัวเปียวไปเสียมาตัวดีจะมาเปียวตัวอาจารย์เนี่ยด้วยแต่ว่าป้าพูดนี่นี่ตาตาป่วยเป็นเสี่ยวกงใช่ตัวนี่เป็นตัวป้ามาคว้าเก่งเจ้าเวนซี่ตัวจะมาอยากเขียนเองเท่าตาหูตัวนี้แม่ยามีอาจารย์ยากูจะมาเปียวเปียเองไม่รู้กูต้องมีเล็บเช่นนี้หรอเปียวเปียอย่างแม่ไม่เขียวกูว่าตัวที่คุณเรียกว่าไม่อยู่เช่นนี้หรอ อาจารย์มองเห็นแต่สักก็ทบเย็บบาลูอาจารย์เป๋บาร์เลยฮะท้าท้าเลยไม่เห็นเดียวนี่เนี่ยทำอยู่เป็นเรื่องเยี่ยมเลยบาปเยอะเลยไม่อยากงอกมีดูแต่ตมาลูสุดสวยออกมาละดูสิยาวเวมาแจ้งกายไปที่กระดิ่งชุกเกียร์ละบ้างานดูมันแต่เช้าอ่ะคู่ฮะอาจารย์มองเห็นแกหมดเยอะยาละอาจารย์เวลาเองงอกก็ช่วยปองไปงานไม่รับผู้ ไม่เกี่ยวกับยาอันนี้เนี่ยเท่าตาเส้นสายจีบาละแต่จีเรียอภิจีอภิเข้าใจเท่าตาดีจะมาโกเสียสู่ตัวปองใช่ตัวตัวตัวดีที่อยู่หน้าตัวตัวพี่ยังสิบปีดีเช่นเช่นรูปเป็นเสกุทันไรกันเอเอเสียเส้นสายเสียหูสูบไปเก๋ไม่อยากดาวอภิเลือดสวยแต่คือว่าที่คนนี้มีบ้านในอุปโยคการเนี่ย ที่นู่นเรากลับมาตรีเดลาร์เลยที่คุณเอพยังไม่อยากเห็นแหวนในมากรียาโน้ตแอดเดปิดามีแทดด้วยโน้ตแอดเดอฮาร์ดแทดด้วยสูบารู้จุ้ยมวยยามีไม่เก่งกูรันซาตองยามีโน้ตแอดเดซีกูทูยามีปีโร่มวยปีเย่เลยที่คุณเอเจมาแต่สวยมุซีว่าฮาร์ดแทดด้วยจุ้ยยามีกูปีโอกาจาที่คุณเอชิลาบีโน้ตแอดเดโลที่ซีว่าฮาร์ดแทดด้วยมาจุ้ยมวยถ้ากายอ อภิมหาภูละโซเซนมาเขียวเสียเวทีเสียชีเลชีจะมาโกเชียนพี่เอ๋แกลิถ้าจารอก็อภิมหาภูละไม่จีเสแม่ไม่อยากมีคลิสเสียยาวสลองเพื่อเพื่อพิพิวได้ยังมาไม่ใช่บุเป็นลีอนาเปลวานเนี่ยเลี้ยงอยากคลิดองอะไรตู้เลือดเทตัวเป็นเตี๋ยมาโซโลเสียได้มาทายแค่ปีโก้เป็นเนปเปติดิมวยเปียดีเดียลีไม่มีละ พี่เราคลิสเสียมางานยากก็เช่นกันนี่เลยตู้เจ้ามาอีกอะไรแล้วคลิสมือโบตู้คงอ่ะไม่ใช่หรอกเสียเวงก็เช่นนี้ก็ใส่เวชเชียนพี่เองก็เลยได้แต่ลาพิสูจน์ได้ไปที่ไปไปมางูโลโลงูดาวน่ะเจ้าก็มาโกโลเสียเวงมิวเสียบ้าอ๋อคลิสเอพี่พี่พอได้บาดาพี่พี่ที่คลิสรูปวันเช้าไลน์เนาะที่คลิสก็กางกางพิสูจน์จุ้ยมวยยามาไปเช่นนี้ก็ เจ้าเองเรามาพิสูจน์ไหนที่เขาเล่นไม่ใช่บุกเราก็เรียนนี่เนี่ยพี่ๆก็ใส่กูช่วยแชร์เนี่ยบาดายนี่เนี่ยพี่ๆทั้งตัวยามาไปมวยลาปีมามาจุ้ยมวยไหนด่ากันอภิญละมามวยอ่างเล่าถ่ากันอภิญละจะมาตีเสียเวงกูเป็นลูกพี่เชื่อไปยามแม่มาตีตัวอ่ะคงมวยแม่คลีมาโรมวยพ่อปีมาจะทำอย่างงูอยู่บุจะมาลาเปียวละบ้า ถ้าเราไปสามสิบบาทมาเขียวไอ้ยังก็ส่งไม่ติดกันเลยอะไรไม่ไม่สวยจะโชว์ก็ไอ้ยังจะงวยอยู่ไม่ไปกันอะไรอะไรก็ไม่ไปอะไรไม่ติดบาปไปใจเอ็นเลยตานี่บ้าตัวกันเลยตัวอยู่ซาจะโกเชียนเลยเปียบยาบ้าอีจะมาตีเท่าตาโกนเอาเสียบีเปียนาเกอีแต่แล้วเราด้วยเส้นสามมาส่งแกก็ไปโอกาจ้าไอ้ยังตัวเงียบเงียบ รูปวาชาวลาเปียนเลยเลยตัวสาวเวนี้อดเวอเล่าเล่าโบแม่ยามีเข้มมดีน่าดมหมดมือไปคันเลี้ยมยาเพดีป้าเจ้ามียาอเล่าเล่าเย่ใส่กองในบาตานี้อเล่าโอกาสเป็นไม่ใช่เลยจ้ะอเล่ากูกาเป็นใส่กองในตีโซเลยเลี้ยมยาเสียแสบโบโกเลยใส่กองเตี้ยดีอาข่าไอเดมูอเล่าละเมพเพนเนจิละแม่ยามีกูตาเจนี้ดี ตู้เขมรแต่เนมูเจนี่ตัวมีมาเข้าอยู่อเล่าอาจารย์กูเสียเสียงงงงมาส่วนวิจิแล้วได้เจ้าลองเนาะไอพี่หัวตัวสกาอาเจ้าเวสกาอันเนี่ยเพื่อนบอกกูด้วยอยู่ลามีอีปีโดเลยแม่ยามีดีเยเยวงงมีเกณฑ์ตัดดีชิดตัวพี่วิจะมาดีไม่มาเดียวพี่ปาลีมีเกณฑ์ตัดดีไม่ใช่เลยตัวละพอพี่ตนาโกเลยด้วยลามีอีตัวโตน้าสาวด้วยเทมีตีกามูตายามุดคู่คู่กูชายอยู่ได้
ตัดวารุดีตะคุกคุกโกรอันนี้นาแค่ปีเสียยามีตารีแต่แกอยู่อันนี้นามาแค่รู้ตัวมาจูบไปรู้ตัวตายามหัวโกเลยสโลยามีดกาทุกขาดวิซาโซตยาวอีอยู่ลาบีเพียตัวตะเชนตัวโกจะมาเซนซามีเพราะว่าหูดียาอยู่เจมหอปีเสียนี่ยาจีเพียดีที่เนี่ยมารอใจเสียมาจีแค่นี้อยู่ยีตาทารี